오늘은 불고기 전골 뜨끈하게 해서 먹자. 우리 진짜 여적지 온 중에 제일 춥네. 아니 그러지는 않는데 싸늘하네. 너무 깜깜하네. 손 안 나오는데? 밥 먹고 나오네? 어우, 야, 이거 엄청 많이 다 못 쓰겠냐? 잘 먹겠습니다. 네. 맛있게 먹자. 어우, 바로 너무 부는데? 어우, 여기 한 달만 좀 빨리 왔어도 되게 좋았겠어. 근데 여기 우리 그러니까 예약할 때 3층은 꽉 차 있었잖아. 뭐 어찌 된 거야? 그래서 3층 안 한 거였는데. 근데 진짜 동네 준비해야 되나 봐. 제발. 먹고 다 리필 가능이다. 야, 진짜 겨울 완전 추울 때 안에 들어가서 먹어야 되네. 응? 아니 여기 낮에는 햇살이 그렇게 따뜻했잖아. 소전 또 올라가 있어? 지가 미어캣이야? 왜 저래? 밖에서 소리 난다고 궁금해가지고. 에이. 우리 거 보고 있네. 살림살이 왜 이렇게 정신없어? 고구마 기다려요. 에이, 귀여워. 맛있게 먹어. 많이 먹어. 아이고, 살이 하나 뱉었어. 어제는 밤에는 늦게 비 오고 비 엄청 왔어. 무서웠어. 아침에 이렇게 바람 심하게 불고. 제 살을 뱉는 거 봐. 오늘 아침은 믹스 커피. 야, 얘 근데 고구마 중에 너무 많이 먹는 거 아니야? 고구마 간식, 고구마 마리에 고구마 구워주고. 얘 조금 전에 찐빵이랑 고구마 먹었는데 벌써 점심 먹겠다고 미리 반죽해놓고. 먹어야지. 안 적겠지? 됐지. 그래? 먹다 보면 또 안 그럴걸. The perfect summer is over in a flash and you're on your way. Somebody near is hoping for tonight. It's not too late. My mind says yes. You've been here for quite some time, but my heart tells
is for the ones who dare to wait. No use in running when all I really want is to make you stay. My mind says yes, you've been here for quite some time, but my heart tells me you should stay a little while. Are we at the end or are we at the start? 129 beats per minute from my heart. Anywhere we go is where I long to roam, night or day. I'm taking you all the way, 'cause my heart screams, let me carry you home. We are dreams, we are candles, we are lights, we are believers, we are safe with each other, with each other. But are we at the end? Are we at the end or are we at the start? 129 beats per minute from my heart. Anywhere we go is where I long to roam, night or day. I'm taking you all the way, 'cause my heart screams, let me carry you home. The perfect summer is over in a flash and you're on your way. Somebody near is open for tonight, it's not too late. My mind says yes, you've been here for quite some time, but my heart tells me you should stay a little while. Are we at the end or are we at the start? 129 beats per minute from my heart. Anywhere we go is where I long to roam, night or day. I'm taking you all the way, 'cause my heart screams, let me carry you home. Bright lights and colors, love is for the ones who dare to wait. No use in running when all I really want is to make you stay. My mind says yes, you've been here for quite some time, but my heart tells me you should stay a little while. 어느 거 먹을까요? 어느 거 먹을까요? 어느 거? 큰 거야. 어휴. 또 그건 싫어해. 이거? 아침에도 고구마, 간식도 고구마. 어우, 저거 엄청 큰 거였네. 오늘 하루 종일 먹는 것 같다. 바람이 많이 불어. 우와, 바람 부는 거 봐. 하고 양파 들어가고 파 들어가고. 그러면 금세 예쁘네. 양 엄청 많겠다. 국물이 많아. 우리는 오늘 들깨 수제비니까 과하게 많이 넣어. 어우, 들깨 냄새 너무 좋다.
난다. 와. 끓여면서 먹자. 너무 맛있어. 맛있어? 엄청 쫀득거려. 잘 먹겠습니다. 들깨 수제비. 엄청 꼬시네. 좋다. 오뎅, 우동 이거보다 이게 맛있다. 오뎅 우동보다는 이 수제비가 정성이 더 많이 들어갔어. 시간도 더 많이 들어가고. 그거는 오뎅국은 묵기만 하면 끓으는데 얘는 반죽도 야 한두 시간 전부터 해놔야지. 고소 깔끔, 담백, 쫀득. 이거 가루 강력 추천. 처음 사봤나? 한 번 전에 먹지 않았나? 나 예전에 먹었어. 근데 그때도 반죽도 쉽고 손에 안 붙어. 쫀득쫀득 소리 들려? 다 먹었네. 4인분 같은 2인분 수제비, 들깨 수제비 다 먹었네. 다 먹었다. 햄 많이? 소는 소불고기 먹어요. 언니들은 김치 쪼가리 먹고. 뭐하니? 먹자. 고기 먹자. 이것도 고기. 기다려. 또 기다려. 기다려. 먹어. 많이 먹어. 헤헤헤. 김치는 얼마 안 들어갔어. 햄만 들어갔어. 먹읍시다. 아이 맛있겠다. 난 여기서 두부가 제일 좋아. 햄도 많이 넣었어. 이거 완전 집밥인데? 장소만 바뀌었지? 맛있어? 계란말이까지. 아 오늘 엄청 춥다 그러네. 아까 내려갔더니. 그래? 뭐 한파주의보 문자 왔잖아.
아닌가 너무 춥더라고. 아니 우리 불멍하려고 장작 갖다 놨잖아. 도저히 못 하겠어 갖고. 추우면 더 한다 그러던데 우리는 못 하겠어. 장작 두루 갖다 주고 과자 4개를 억지로 바꿔왔어. 좋다. 네. 지금 오셔서 팩 박으시네. 완전 시륵이네. 불멍 안 하니까 밤이 너무 길어. 심심해. 할 일이 없지. 근데 추워서 못 하겠어. 근데 추워서 못 하겠어. 이거 마시게? 내가 이거 먹게. 자. 그럼 다 먹을 수 있지? 짠. 건배. 틱. 아이고. 아 맛있다 시원하니. 야 하루 종일 같이 붙어 있고 먹었는데 또 이런 시간 가지니까 또. 오늘 도대체 몇 끼를 먹냐? 오늘 진짜 움직이지도 않고. 물도 잘 끓으네. 손잡이 뜨거워. 물 깊나? 다음번에는 그 자연유학님 펜션 이런 거 어때? 좋아. 추워서 그 따뜻하고 좋을 것 같아. 그런 거 한번 알아보자. 아니 이 정도 추위에 우리 추워가지고 나가지도 못하고 안에만 있으니 더 추우면 어떡해. 우리가 아직 초보라 난로표 켜고 자는 거에 대한 좀 무서움이 있잖아. 어제 영하 4도까지 내려가지만 밤새. 웬일이냐. 아침에 일어나니까 다 얼었어. 영하 4도, 5도. 이러네. 매콤하네. 이거는 동계도 아닌데 이렇게 얼은 거에 당황해. 옆집은 어저께 또 다쳤잖아. 전에 나같이. 스트레스에 걸려서. 별일 없어야 될 텐데. 하다. 눈부셔. 옆집에 잘 갔다 왔어? 응? 옆집 친구 놀래키고 왔지 너. 얘도 놀랬어. 힝 하고 오더라고. 왜 그랬어? 또 선방 날렸어? 또 후미 공격한 거야? 밥 넣을까 우동 넣을까? 좀 먹어보고.
차에서. 차 안에서 우리 매번